జిల్లా హుస్నాబాద్ నియోజకవర్గంలోని భీమదేవరపల్లి మండల పరిధిలోని కొప్పూరు గ్రామంలోని గద్దలబండ పంచముఖ ఆంజనేయ స్వామి దేవాలయాన్ని కాజీపేట ఏసీపీ ప్రశాంత్ రెడ్డి మంగళవారం దర్శించుకున్నారు. స్వామివారికి ప్రత్యేక పూజలు నిర్వహించి ప్రదక్షిణలు చేసి తీర్థ ప్రసాదాలు స్వీకరించారు. ఆలయ కమిటీ అధ్యక్షుడు కాశం రమేష్ ఏసీపీ ప్రశాంత్ రెడ్డిని శాలువాతో సత్కరించి ఘనంగా స్వాగతం పలికారు. అనంతరం ఆలయ అర్చకులు ప్రత్యేక అర్చనలు నిర్వహించి స్వామివారి ప్రసాదాన్ని అందజేశారు. ఈ కార్యక్రమంలో ఎల్కతుర్తి ఎస్ఐ నరసింహారావు, పోలీస్ సిబ్బంది, ఆలయ కమిటీ సభ్యులు, భక్తులు పాల్గొన్నారు. భక్తుల సంక్షేమం, శాంతి భద్రతల కోసం ప్రత్యేక ప్రార్థనలు నిర్వహించినట్లు ఆలయ నిర్వాహకులు తెలిపారు. కుర్మిల్ల గోత్రోద్భవస్య ప్రశాంత్ రెడ్డి, లింగిల్ ప్రశాంత్ నామధేయస్య ప్రగతి ప్రగతి సమేతస్య దరహాస్ రహస్ నామధేయస్య తేజస్ తేజస్ నామధేయస్య అంత సమస్త కుటుంబం వాళ్ళ ప్రోగ్రామ్ అవుతుంది, వాళ్ళ గురించి మొక్కండి. అస్మాకం సహ కుటుంబానాం లోకా సమస్త ఆంజనేయ స్వామి దేవతా ప్రీత్యర్థం ఆంజనేయ స్వామి సంపూర్ణానుగ్రహ కరుణా కటాక్ష సిద్ధ్యర్థం ఏ ఏ దుష్టస్థానేషు గ్రహ దోష పీడ నివారణార్థం పంచముఖ ఆంజనేయ కరుణా కటాక్ష సిద్ధ్యర్థం ఓం శంచమే మయంచమే జయంచమే నివామశ్చమే రూపశ్చమే రుద్రంచమే దత్తాచమే క్షేమంచమే దుఃఖంచమే సుఖంచమే జాతరంచమే సంచమయం అమృతంచమే మృతంచమే క్షంచమే నామయశ్చమే జీవాసుచ్చమే దీర్ఘ పంచమే సుసాచమే సుధినంచమే ఆంజనేయ స్వామి దేవతా నమో నమః. సమర్పయామి పంచామృత స్నానం. ఓం ఆప్యాయస్వ సమేత విశ్వతస్వ మపుశ్చిరం భవ వాజస్య జంగదే సజ్జో జాతం ప్రవక్ష్యామి సజ్జో జాతా why నమో నమః. భవే భవేనాది భవస్వమ వామదేవాయ నమో జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమః కాలాయ నమః కలవికరణాయ బలవికరణాయ బలున్ధనాయ నమః. అఘోరేభ్యో దఘోరేభ్యో ఘోరఘోరతరేభ్యः సర్వేభ్యో సర్వసర్వేభ్యో నమస్తే స్థూలరూపేభ్యः. ఈశానः సర్వవిద్యానామీశ్వరः సర్వభూతానాం బ్రహ్మాధిపతిర్బ్రహ్మణోధిపతిర్బ్రహ్మం శాంతి శాంతి శాంతి. సహస్రశీర్షా పురుషः సహస్రాక్ష సహస్రపాత్ సమయం విశ్వతో కృత్వా అత్యతిష్ఠదశాంగులం సర్వం యద్భూతం యచ్చ భవ్యం ఉదాపదస్యేషానः యథన్నేనాతిలోకతి యథా వానస్య పరిమాతో జాగృతపురుషः ఆర్భోస్య విశ్వాభూతాత్రిపాదస్యాత్రిపాదపురుషः యత్పురుషేణ హవిషా త్రిసప్తసవికృతాः దేవాయజ్ఞన్వంతన్వానः అవధ్రం పరుషం పశుం దేవతాభ్యో నమః. పంచామృతఫలోదక శుద్ధోదక స్నానం సమర్పయామి. సహనా భవతు సహనౌ భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషాభుజమక్షత్రాయ నమః. అతిభుజం అహంకాదహనాయ నమః. మాధవపూజాం ఆచమన్యం సమర్పయామి. సమానాయ స్వాహ బ్రహ్మణే స్వాహ. ఆంజనేయ స్వామి దేవతాభ్యో నమో నమః. మంగళనీరాజన దీపం మనోజపం ఆత్మతుల్యవేగం. మంగళనీరాజన దీపం చంద్రావర్తవిరణ్యాభ్యశ్చరదినో దేవసోమ ఆంజనేయ స్వామి దేవతా సంపూర్ణ అనుగ్రహ కరుణా కటాక్ష సిద్ధిరస్తు.